형님 개인적이죠? 왼쪽 쳐야 됩니다. 한 바퀴 돌았다가 머리 한 바퀴 돌았. 밑으로요? 네. 개인전.
괜찮아요? 다리 찡겼어. 잠깐. 형님 괜찮아. 오셨어. 잠깐만요. 다리가 찡겼어. 고맙습니다. 아유, 예, 감사합니다. 예. 이거 포차 안 했으면 밤에 떨어가고. 감사합니다. 정석이가 고맙습니다. 그래요. 와, 나도 먹었다. 아이, 감사합니다. 안녕하세요. 수고요.
감사합니다. 쳐대요. 네, 오피셜 이쪽으로 쳐대요. 안녕하세요. 뭐가 있어요? 갈 수 있어, 피해서. 오른쪽, 왼쪽? 그냥 해요. 이렇게. 길대요. 정말 기던데요. 중간에 차 한 두 대 더 있을걸요.